ลาเฮามาทำบุญทำทานอิหยังก็แล้วแต่ อย่ามาทำแค่ว่าให้เจ้าของนั่นร่ำรวย นี่นิดเดียวเด้นี่ มองแบบเห็นแก่ตัว ทานหยังก็ขอนั่นขอนี่ อยากร่ำอยากรวย อยากเป็นนั่นอยากเป็นนี่ อยากมีอำนาจอิทธิพลเหนือหมู่ มองให้มันไกลๆ ถ้าเฮา ข่าวสารทางโลก เขาเกิดสงครามกันประเทศนั้นประเทศนี้ บ่ล่ะ ซัดกันหมุ่นเบิดประเทศ ตึกรามบ้านช่องหมุ่นราบเรียบ แล้วผู้คนทั้งหลายที่อาศัยอยู่ในเมืองนั้นน่ะ ตายก็มี บาดเจ็บก็มี หิวโหย ร้อน หนาว สารพัด เป็นโรค เป็นภัย พิการ นั่นแหละ เพราะว่าเขาบ่ได้ทำบุญที่เป็นบุญจริงๆ เขาทำแล้วเขาขอ เขาอธิษฐานให้ร่ำให้รวย ให้มีอำนาจ ให้มียศถาบรรดาศักดิ์ เขาบ่ได้เฮ็ดเพื่อเป็นหนทางไปสู่ความดับทุกข์ คือพระนิพพาน เขาบ่ได้เฮ็ดไปเพื่อพระนิพพาน อย่างหนึ่งในความเห็นทั้งหลายที่เป็นความเห็นผิด เรียกว่าสัมมาทิฏฐินั่นนะ หรือมิจฉาทิฏฐิ เป็นความเห็นผิด แล้วก็เขาก็ทำบุญทำทานอิหยังก็แล้วแต่นี่เขาสิขอ แต่ก็ให้เทพเจ้าทั้งหลาย ให้พระเจ้า ให้เทวดาอินทร์พรหมต่างๆ ดลบันดาลอันนั้นอันนี้ให้ ซึ่งบ่เป็นไปตามความจริง ธรรมชาติความจริง พระพุทธเจ้าเฮานำความจริงออกมาแสดงแล้ว แม่นเฮาสิเกิดไปภพใดชาติใด ร่ำรวยเพียงใดก็ตาม ล้วนแล้วแต่เกิดไปเจ็บไข้ป่วยแล้วก็ตาย พลัดพรากจากสิ่งที่รัก สุดท้ายแล้วก็เวียนว่ายตายเกิดอยู่หั่นแหละ ให้พวกเฮามองไปไกลๆ ไปเกิดเป็นหยังก็ช่าง ล้วนแล้วแต่เกิดไปตาย มองเข้ามาให้มันถึงใจของเจ้าของเองบัดนี้ ให้เบิ่งร่างกายเฮาเอง ให้มันเป็นไตรลักษณ์ให้ได้ เกิดแล้วทุกข์ นี่ เห็นบ่นี่ เกิดแล้วก็หาความจีรังยั่งยืนแน่นอนในร่างกายอันนี้ก็บ่ได้ เกิดแล้วก็เป็นทุกข์ เพราะมีโรคภัยไข้เจ็บ ความแก่ ความชรา ความเหี่ยว ความย่น ความหิว ความร้อน ความหนาว สุดท้ายก็มีความตายเหมือนกัน นั่น มองเข้ามา ไตรลักษณ์ในร่างกายเฮานั่นแหละ ลักษณะสาม อันหาความจีรังยั่งยืนบ่ได้ อันหาความเที่ยงแท้แน่นอนบ่ได้ เอิ้นว่าไตรลักษณ์ ลักษณะสามอย่างที่มันเกิดมาพร้อมกายเฮา อนิจจัง หาความเที่ยงแท้แน่นอนบ่ได้ ทุกขัง เจ็บปวดป่วย อนัตตา ก็คือตาย แล้วก็มองเบิ่งไตรลักษณ์ทางใจพร้อมบัดนี้ ระหว่างกายกับใจ กายก็เป็นลักษณะสามอย่าง หาความจีรังยั่งยืนบ่ได้ มีแต่ทุกข์ และสุดท้ายก็ต้องแตกดับ มองเข้าไปสู่ไตรลักษณ์ทางใจเฮา ความคิดนึกของเฮาเองก็ยังบ่เที่ยงแท้แน่นอน เห็นบ่ ความคิดนึกนี่ จิต ความคิดบ่เที่ยงแท้ เฮาบ่ได้คิดอยู่แต่เรื่องเดียว คิดเรื่องนั้นเรื่องนี้ไหลไปเรื่อย เพลิดเพลินไปเรื่อยนะ คิดไปว่าบ่ได้ดังที่คิด เป็นทุกข์ และความคิดทั้งหลายนั้น เรียกว่าบ่แช่อยู่ตลอด เลยเป็นไตรลักษณ์ ลักษณะสามของความคิดของเฮาเอง ถ้าเฮายังปล่อยความคิดไหลไปเรื่อย ก่อเกิดอารมณ์ไปเรื่อย ในความอยากได้อยากดีอยู่เป็น เฮาก็ จิตตัวนี้เป็นตัวพาเกิดพาตายตลอดเลย เป็นไปตามตัณหา เป็นไปตามความอยากของเจ้าของเอง บ่มีผู้ใดส่งเฮามาเกิด ตัวเฮาเองมาเกิดเอง โดยตัณหาอุปาทานตัวเอง เห็นกายเป็นไตรลักษณ์ เห็นใจเป็นไตรลักษณ์ อยู่ในระหว่างท่ามกลาง บัดนี้ครับ คำว่ามัชฌิมา คำว่าผู้ใดทำจิตให้เป็นกลาง กลางนี่คือบ่มีความคิดหยังเด้ กลางนี่คือบ่มีความคิดว่าอยากได้ อยากดี อยากมี อยากเป็น กลางนี่บ่มีความปรารถนา กลางนี่ นั่นแหละ พุทธเจ้าเฮา เพิ่นหาแนวทางให้พวกเฮา เพื่อให้พ้นออกจากการเวียนว่ายตายเกิด ถ้าผู้ใดฮู้ทันความคิดได้ ผู้นั้นก็หยุดทันละ หยุดเกิด หยุดเกิด หยุดตาย แต่ว่ามอง ถ้ามองโลกกว้างๆ มองออกไปเบิ่งเขาสงครามกัน เขาอดอยาก เขาแห้งแล้ง เพราะความเห็นผิดของเขาเอง เพราะความปรารถนาในความอยากได้อยากดีมีเป็น บ่มีผู้ใดปรารถนาความทุกข์เด้ มีแต่ผู้ปรารถนาความสุข แต่ว่าในความปรารถนาความสุขอันนั้นน่ะ ความทุกข์ก็อยู่นำกัน ติดตามกันไปตลอด ตลอด นั่นแหละ ถ้าเฮาฟังธรรม แล้วก็ฟังคำสอนพระเจ้าอยู่เรื่อยๆ เฮาจั่งสิสามารถแยกแยะผิดถูกชอบชั่วดีออกได้เด้ ถ้าบ่ฟังธรรม บ่ฮู้จักอันใดผิด อันใดถูก อันใดที่วางจิตเป็นกลาง อันใดที่พาพ้นทุกข์ บ่เข้าใจ มีแต่ความอยากรวย อยากรวย อยากแข็งแรง บ่อยากเจ็บ บ่อยากปวด บ่อยากป่วย บ่อยากพลัดพราก อยากได้ทรัพย์สมบัติหลายๆ ที่ดินก็ให้หลายๆ บ้านก็หลังใหญ่ๆ รถก็มีหลายๆ จะมีฮอดยานอวกาศพุ้นล่ะ ธรรมดาว่ะ นั่นแหละ แล้วให้เฮาน้อมเข้ามาให้เห็นความจริงในตนเอง ร่างกายตัวของตัวเฮาเองแท้ๆ นี่ เฮาเข้ามายึดมันว่าเป็นของเฮาเองนี่ เฮาก็ยังบ่อาจสามารถสิควบคุมมันได้ มันหิว คือบ่ควบคุมบ่ให้มันหิวได้ มันฮ้อน คือบ่ควบคุมได้ หิว ฮ้อน หนาว เจ็บท้อง เจ็บแข้ง เจ็บขา มีดบาด เป็นฝี เป็นหนอง เป็นโรคต่างๆ คือบ่ควบคุมบ่ให้มันว่า มึงอย่าเป็น เอา นั่นแหละ ขนาดสิ่งที่อยู่ติดกับเกิดมาพร้อมแท้ก็ยังบ่อาจสามารถได้เลย อาจสามารถที่รักษามันให้มันคงทนถาวร ให้มันอยู่จั่งซั้น บ่ให้มันป่วยนี่ จึงบอกว่ามองไตรลักษณ์ในกายให้เป็น แต่ก็มองไตรลักษณ์ลักษณะสามอย่าง อันเป็นของบ่เที่ยงแท้แน่นอนในใจให้เป็น ความคิดก็ยังบ่เที่ยงแท้แน่นอน อันใดบ่เป็นไปดังคิดก็เป็นทุกข์นั่น แล้วความคิดนี่ก็บ่ได้อยู่ในตัวเดียว บ่ได้คิดเรื่องเดียวนะ เลยเป็นอนิจจังทุกขังอนัตตา ร่างกายก็อนิจจังทุกขังอนัตตา ใจก็เป็นอนิจจังทุกขังอนัตตา เฮาควรสิมีวิธีฝึกหัดตนเอง เพื่อปล่อยจิตให้เป็นกลางให้ได้ รู้เห็นไตรลักษณ์ของสิ่งทั้งหลายทั้งปวง โดยบ่เข้าไปยุ่ง โดยบ่เข้าไปปรารถนาอีก โดยบ่เข้าไปปรุงแต่งอิหยังกับมันอีก ปรุงแต่งเพื่อให้มันเป็นแหละ ให้มันเป็นแบบนั้นแบบนี้ที่ตัวเองอยากให้เป็น นั่นแหละจั่งว่า การได้ยินได้ฟังเฮ็ดให้เฮาแยกแยะ เมื่อเฮาแยกแยะเป็น เฮ็ดให้เฮาเลือกได้ เลือกไปทำบุญ เลือกไปทาน เลือกไปปฏิบัติในสถานที่ที่เพิ่นนำความจริงออกมาแสดง อย่าไปหม่องที่เขาสอนให้อธิษฐานเพื่อความร่ำรวย สอนให้บวงสรวง สอนให้แต่งแก้สะเดาะเคราะห์ สอนให้บูชาพระอินทร์พระพรหมให้ดลบันดาล บ่มี ความจริงทุกคนอายุมาก มากถึงขนาดนี้แล้ว ชีวิตผ่านอิหยังมามากแล้ว ทุกอย่างมีแต่เฮ็ดเอา เฮ็ดนาก็ตัวเองนั่นแหละ เฮ็ดเอา อยากได้หยังมีแต่ตัวเฮาเอง แสวงหาเอาเอง บ่ได้มีผู้ใดมาดลบันดาล นั่นแหละ ความจริงคือตัวนี้ ฉะนั้นการที่สิออกจากทุกข์กับตัวเองต้องขวนขวายดิ้นรนเอาเอง บ่มีผู้ใดดลบันดาล เรียกว่าให้เห็นความจริง ถิ่มให้เบิดความเชื่อถือต่างๆ เกี่ยวกับฤกษ์งามยามดี สะเดาะเคราะห์ การบวงสรวง การทำพิธีถวายของเพื่อให้เทพเจ้า เทวดาอินทร์พรหมดลบันดาล เลิกให้เบิด บ่เป็นไปได้นะ แล้วทุกคนก็เฮ็ดมามากแล้วนานแล้ว เวลาไปให้ทาน บ่ว่าสิกฐิน ผ้าป่า ใส่บาตร หรือแม้กระทั่งเข้าไปไหว้พระนำวัดนะ จั่งซี้ มีแต่ขอกับขอ มีตั้งแต่ให้เขาดลบันดาล มีแต่เชื่อว่าสิ่งศักดิ์สิทธิ์สิดลบันดาล ความจริงแล้วบ่มีจักอันจักอย่าง บ่อาจสามารถดลบันดาลจักอย่าง ให้พวกเฮาเข้าถึงความจริง บ่มีผู้ใดดลบันดาลความสุขให้ไผได้ บ่มีผู้ใดสาปแช่งให้เอาความทุกข์ให้ไผได้ ตัวเฮาเองเฮ็ดเองล้วนๆ นั่นแหละ เลิกซะ เลิกออกเสีย วาง เอาประสบการณ์เจ้าของเองนั่นเทียบเอาเบิ่ง ทำบุญมานี่ก็ขอมาตะพึดตะพือแล้ว ขอจนจำก็บ่ได้ ก็บ่เห็นว่าสิได้ดังขอนะ นั่นแหละจั่งว่าให้หันเข้ามา ตัวเองต้องเป็นกำลังให้ตัวเอง ตัวเองต้องแสวงหาและขวนขวายเอง อยากได้สิ่งใดตัวเองนั่นแหละกระทำเอาเอง ตามความเป็นจริง ตามกำลัง ตามความสามารถ บ่แม่นให้สิ่งต่างๆ ทั้งหลายมันดลบันดาลเนี่ย มันดลบันดาลบ่ได้เด้อ บ่ต้องไปเชื่อไปสนแล้ว ฤกษ์งามยามดีบ่มีอิหยังที่สิเฮ็ดให้เฮาเป็นไปตามตัณหาอุปาทานความอยากของเฮาเองได้ การสะเดาะเคราะห์ การปัดเป่า เป่าอาบน้ำมนต์ หรือทำพิธีถวายของหัวหมู บวงสรวงอ้อนวอนศาลพระอินทร์พระพรหมหยังก็แล้วแต่ บ่มี เป็นไปบ่ได้ นั่นแหละ พุทธเจ้าเฮาสอนให้พวกเฮาน่ะพึ่งพาตัวเอง พึ่งพาตัวเอง แล้วก็อย่าเบียดเบียน นั่นแหละหนทางมัน เฮาจั่งสิฟังธรรมะแบบนี้เข้าใจ ถ้าเฮาดิ้นรนไปแต่หม่องให้เขาขายของ เขาขาย เขาเฮ็ดพระออกมาขายจั่งซี้ ว่าดลบันดาลโชคลาภ พระสีวลีดลบันดาลโชคลาภ พระเจ้าทันใจดลบันดาลโชคลาภ ผิดเบิด อย่าไป พวกจั่งซั้น แต่ตัวเขาเองยังขายสิ่งเหล่านั้นอยู่ ถ้ามันดลบันดาลได้จริงๆ เขาก็เอาอันที่เขาสร้างขึ้นมาดลบันดาลเอาเอง ถ้าเขามีเมตตาจริง เขาก็เอาสิ่งที่พระทันใจอีหยังนั่นน่ะ ดลบันดาลให้เขาได้แล้ว เขาก็เอามาแจกคนเองเท่านั้นแหละ นั่นแหละ มองไปจริงๆ หรือการพวกสะเดาะเคราะห์ทำทา มาตั๋วเฮา มาทำนายทายทักเฮาว่าเจ้ามีเคราะห์ เจ้าดวงบ่ดีจั่งซั้นจั่งซี้ อย่าไปเชื่อ อย่าไปสนใจ นั่นเป็นวิธีหาเงิน เพราะพวกเฮานั่นบ่เข้าใจความจริง บ่ฟังธรรมพระพุทธเจ้า บ่ฟังธรรมแบบนี้ ก็เลยพากันหลงไหล เข้าใจว่าสิมีคนทำร้าย สิมีคนใส่ไสยศาสตร์มนต์ดำ ใส่ของแบบนั้นแบบนี้ หลวงพ่อเว้ามาตลอดเลย มาใส่กูนี่ ผู้ใดแท้ มาเบิดจักรวาลนี่ ก็มันบ่มีจริง มันบ่เป็นจริง แต่พวกเฮาย้านเอง เพราะพวกเฮาบ่ศึกษาธรรมะจริง บ่เข้าถึงคำว่าพุทธะ คำว่าพุทธะเนี่ยบ่ได้แปลว่าเอาพระพุทธเจ้ามาคุ้มครองของเด้ รู้ตามความเป็นจริง คือธรรมะที่เพิ่นแสดง ตนแลเป็นที่พึ่งของตนนี่ คือการกระทำของตนเอง พระพุทธเจ้าองค์นั้นเพิ่นแค่เป็นผู้บอกทางเฮาเด้ บ่แม่นมาเอาห้อยใส่คอไว้แล้ว เพิ่นสิคุ้มครองปกป้องเฮาเด้ เฮาก็คุ้มครองเพิ่นซ้ำ ย้านตั้งแต่เหรียญนั่นเสีย ย้านแต่พระนั่นหาย กำแล้วกำอีก ย้านมันหาย หายากคักปานนี่ว่านะ พุทธธรรมะนี่ก็คือแนวทางการใช้ชีวิตเฮาเองเด้ บ่แม่นว่าเพิ่นห้อยคอแล้วเพิ่นสิกันปืนกันระเบิด กันโรคกันภัย กันเจ็บกันแก่ กันพลัดพราก บ่แม่น ห้อยไว้นี่ปึ๊บนี่เป็นพุทธานุสติ พุทธานุสติก็คือคำสอนที่เพิ่นเอาธรรมะมาแจกแจงให้พวกเฮาเดินตามนั่นเอง บ่แม่นเอามากัน กันหยังบ่ได้ ตัวเพิ่นเองก็ตายแล้ว กันบ่ได้ มีแต่การกระทำคำพูดของเฮาเอง ตั้งเป็นที่ป้องกันตนเอง ถ้าอยากให้คนอื่นรักก็จงรักคนอื่น ตนเป็นที่พึ่งของตน โดยส่วนรวมส่วนใหญ่คือ เราต้องช่วยเหลือบุคคลผู้อื่นเสียก่อน นั่น ตนเป็นที่พึ่งของตนคือการช่วยเหลือบุคคลผู้อื่นเด้ นี่ก็แน่ตนหนึ่ง ตนสอง ถ้าตนอยากพ้นทุกข์ ตัวเองก็ต้องค้นหาทุกข์ในตน ค้นหา คำว่าเฮาทุกข์ในตนทุกข์แบบใด เนี่ย ทุกข์ทั้งใน ทุกข์ร่างกายนี่ เจ็บปวดป่วย บ่มีผู้ใดมาแก้ให้เฮาได้ ตัวเองเจ็บท้องอยู่แท้ๆ สิเอาความเจ็บท้องไปให้ผู้อื่นก็บ่ได้ ตัวเองปวดหัว ตัวเองเป็นโรคมะเร็งปอดหยังก็แล้วแต่นี่ ตัวเองก็บ่อาจสามารถได้ นี่ทุกข์ในตน นั่นแหละ ถ้ามันเห็นความจริงในร่างกายนี่บ่เป็นของเฮา บังคับบ่ได้ เจ็บปวดป่วย สุดท้ายแล้ว แก่ชราลงไปแล้วก็ตาย บางคนก็บ่ได้แก่ชราตาย ตายก่อนแก่ ความตายนี่บ่ได้เลือกหนุ่มหรือแก่เด้ ตั้งแต่อยู่ในท้องก็ตายได้ บ่ทันออกซ้ำ สิว่าภาษาหยัง นั่นแหละจึงว่าพวกเฮาอย่าประมาท คำว่าประมาทนี่ก็คือบ่ขนขวายทางธรรม บ่ขนขวายทางมารักษาศีลภาวนา บ่ขนขวายทางพ้นทุกข์ของดวงจิตดวงนี้ ดวงจิตดวงนี้บ่ตายเป็นเด้ เข้านิพพานแล้วก็บ่ตายเด้ พวกเจ้าเอ๋ย รู้อยู่จั่งซั้นหนึ่งเด้ นั่นแหละ เพิ่นเว้าแต่นิพพาน นิพพาน อย่าคิดว่ามันเป็นของยากเด้ วางความอยากตัวเดียวก็เป็นละ มันบ่ได้ยากจักเม็ดเด้ เพราะว่าพวกเฮานั่นชินกับการไปให้ผู้อื่นช่วยเหลือตัวเอง ให้ผู้อื่นดลบันดาล ว่าไปพุ้นไปพี้ มาพึ่งบารมีหลวงพ่อ มาพึ่งใบบุญ ขอห้อยขอแขวน นั่น ความพวกเฮาเคยชินแนวนั้น โอ้ย มาให้สมรักษา มาปัดเป่าขจัดทุกข์ให้แหน่ นี่ พวกเฮาชินแนวนั้น พวกเฮาบ่ได้ชินในการมาฟังความจริงที่เพิ่นแสดงนะ พวกเฮาย้านแม้กระทั่งงู ย้านแม้กระทั่งนาค ย้านพญานาคเฮ็ดใส่จั่งซั้นจั่งซี้ ความจริงแล้วเขาบ่ได้เฮ็ดหยังให้ไผได้ดอก บ่ดลบันดาลหยังให้ผู้ใดได้อีก นั่นแหละ คนเข้าใจว่าเป็นสิ่งศักดิ์สิทธิ์ บันดาลโชคลาภ ตัวเองเฮ็ดเองทั้งนั้น ตัวเองหาเองทั้งนั้น คนที่เขามีชีวิตที่ดีก็ไปเบิ่งคนที่เขาร่ำรวย เบิ่งตอนที่เขาเฮ็ดพู้น อย่าไปเบิ่งตอนที่เขาสำเร็จ เขาเฮ็ดมาจั่งใดเขาจั่งรวย เขากระทำมาแบบใดเขาจั่งรวยนะ นั่นแหละ รวยด้วยวิธีถีการโกง สุดท้ายแล้วก็เวรกรรมก็ตามทันคือเก่านั่นแหละ อย่าไปสะออนกับแนวจั่งซั้นหลาย คนเฮาที่มีคุณค่าจริงๆ ในชีวิตจริงๆ คือการได้ช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นคือคุณค่าของคน นั่นแหละ การทำตนเป็นที่พึ่งของตนก็คือการช่วยเหลือบุคคลผู้อื่น โดยวิธีทางใดก็ตามที่ไม่เป็นไปด้วยความเบียดเบียน บ่แม่นว่าเฮาซอยโจรขโมย บ่แม่นเฮาไปซอยคนขายยาบ้า บ่แม่นเฮาไปซอยคนเลว นั่นแหละ เลือกเฮ็ดเอา เว้าให้เสร็จสรรพสิ้นทั้งเบิดมันก็เว้าบ่ได้ แต่ว่าสิรวมยอดไตรปิฎกทั้งเบิดว่า สัพเพธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่มีอิหยังจีรังยั่งยืน ทั้งหมดทั้งสิ้น อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น ถ้าบ่มีความเข้าไปยึดแล้ว มันก็ว่างนั่นตั๊ว อันนั้นก็บ่เป็นของเฮา อันนี้ก็บ่เป็นของเฮา สิ่งสำคัญที่สุดในโลกมนุษย์นี่นะ ของสัตว์ทั้งหลายเลย อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย อยู่ไปก็อยู่ไปเพียงแค่รอวันตายเท่านั้นเด้ เนี่ย ควรทำประโยชน์คืนแก่โลกมั่ง คืนแก่สัตว์มั่ง คืนแก่ พวกเฮานี่ฆ่าสัตว์มาเท่าใดแล้ว จื่อบ่ได้ กินสรรพสัตว์มาทั้งหลาย จื่อบ่ได้ เลือดเนื้อทุกรูขุมขนเส้นเอ็นของเฮานี่ ล้วนแล้วแต่มีแต่สัตว์อื่นปนเข้ามาในนี่เบิด ปลาเท่าใดโตแล้ว ไก่เท่าใด งัวควายเท่าใด หมูเท่าใด เป็ดเท่าใด จื่อบ่ได้ นั่นแหละ ถ้าเฮาบ่สามารถนำตนพ้นออกจากทุกข์ได้ เฮาสิได้เกิดมาเป็นเบิดทุกอย่าง กุ้งหอยปูปลา ทุกอย่างที่เฮาเฮ็ดไปนั่นเอง นั่นแหละ ถ้าเฮาเห็นความจริงอันนี้ หมายถึงความจริงที่เจ้าของเฮ็ดนั่นแหละ ที่เจ้าของไปหา ไปลัก ไปปล้น ไปจี้ ไปฆ่าก็มี มีทั้งเบิด ไปโกหกให้ผู้อื่นเดือดร้อนก็มี พวกเฮาสิได้กลับคืนมารับทั้งเบิดเลย ฉะนั้นวิธีฝึกหัดปฏิบัติก็มีอยู่แล้ว เป็นวิธีที่ง่าย ทรงฌานเจริญฌานโดยอานาปานสติ เฮ็ดตามเพิ่นโลด เฮ็ดตามเพิ่นโลด พ้นได้ทุกคน บ่ว่าสิเป็นเจ้าสิเฮ็ดกรรมหนักมาเพียงใด เว้นไว้แต่อนันตริยกรรมห้า ฆ่าพระพุทธเจ้ามันบ่มีผู้ใดได้ฆ่าแล้วล่ะ หนึ่ง อนันตริยกรรมห้า คือการทำร้ายพระพุทธเจ้า แค่ว่าให้เลินน้อยๆ ก็ซ่าง เดี๋ยวฆ่าพระอรหันต์ ฆ่าพ่อ ฆ่าแม่ สังฆเภท ยุยงสงฆ์แตกกันในวัดมั่ง วัดสองวัดแตกกันมั่ง หมู่นี้ นอกนั้น เจ้าสิเฮ็ดมาแบบใดก็ช่างเถอะ สามารถบรรลุได้เบิด เพราะว่ากรรมอันใหญ่ กรรมอันหนัก ครุกรรม บ่มีตัวขวาง เฮ็ดได้ ขอให้เฮามั่นใจ นั่นแหละ ลมหายใจเฮาเองนั่นแหละ มาฝึกเอาตั๊ว มันจั่งได้ ฟังแล้วไปคิดมันบ่ได้ แกอาศัยความคิดนั่นแหละ คิดสรุปลง หาเหตุผลได้แล้ว มันแม่นความเพิ่น ก็จั่งมาฝึกเอาบัดนี้ นั่นแหละ จั่งว่าทุกคนสามารถพ้นได้ทุกคนโดยตนเองเด้ บ่มีผู้อื่นดลบันดาลเด้ ถ้าดลบันดาลได้ เฮาบ่มาฮอดพี้ พระพุทธเจ้าเสกแล้ว ดลบันดาลแล้ว พ้นเบิดแล้ว บ่มีฮอดพระโคดม จักผู้ใดสิเป็นองค์แรกล่ะ เป่าเพียงเทื่อเดียวจบเลยเฮา บ่ได้มาเกิดทุกข์ยากแบบนี้ เนี่ย นั่นแหละ จั่งว่าฟังเรื่อยๆ ศึกษาไปเรื่อยๆ ทำความจริงให้เห็นในตน กายนี่เป็นพระไตรลักษณ์ จิตนี่ก็เป็นพระไตรลักษณ์ บ่มีอิหยังที่ยึดถือเอาไว้ได้ อนิจจังทุกขังอนัตตา ทั้งกายทั้งใจนั่นแหละ ถ้าวางทุกสิ่งทุกอย่างได้แล้ว ก็บ่มีหยัง บ่มีไตรลักษณ์อีก นั่นแหละ เอาละ พอ ยะถา วาริวะหา ปูรา ปะริ